เนี่ยอะไรอะบอย ไม่ใช่รุ่นแม่หรอ รุ่นพี่แม่ใช่ไหม แหม โกหกเกือบจะเนียน เป็นจั่งใดพี่น้อง หลังจากที่ว่าได้เบิ่งได้ชมตัดภาพมาพี่น้อง เพิ่นว่าได้ เพิ่นหัวพี่น้อง แต่ลาวบ่ได้เฮ็ดหัวซี่เด้ ระเบิดอยู่ซี่แหละพี่น้อง ระเบิดตายเหลือกลาวซี่แหละ ตู้คำเบิ่งเลย ตู้คำหัวพี่น้อง ในหัวลาวเนาะ บ่น่าเชื่อว่าสิเป็นคนแนวนี้อะนะ บ่น่าเชื่อว่าสิเป็นคนแบบมีนิสัยคดโกง หักหลังเพื่อนฝูงหั้นนะพี่น้อง บ่ได้คิดว่า ลาวกะเนาะพี่น้อง ตู้คำปันสุข คนสู้ชีวิต ผ่านมรสุม ท้องทับลงในใจ เจอเรื่องร้าย แทบไม่เหลือเรี่ยวแรง แต่หัวใจยังไม่แพ้ ไม่เคยสิ้นแสง ยังคงแกร่ง เดินหน้าสู้ต่อ ไป กราบทักทายสบายดี และสวัสดี FC พ่อแม่พี่น้องหมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิเป็นพี่น้องฝั่งไทยฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่อง YouTube ตู้คำปันสุขเด้อพี่น้องเอ้ยเนาะ มาเจอพ้อตู้คำมื้อนี้ อยู่ห้องคือเก่าพี่น้องเอ้ยเนาะ เอ้า พี่น้อง ตู้คำออกมามื้อนี้กะคือเก่าคือเดิม เรื่องที่ทุกคนติดตามเนาะ และล่าสุดพี่น้อง 3-4 ชั่วโมงที่ผ่านมาเนาะ ก็ได้เห็นทางบ่าวน้อยปากเซ เพิ่นได้อัปเดตลง พี่น้องเอ้ยเนาะ และตู้คำก็อยากพา FC เนี่ย ไปเบิ่งไปชมความอวดดี ความนิสัยเพิ่นเป็นแนวใดพี่น้อง มี FC ว่าเกลียดเสียงหัวเราะบ่าวน้อยปากเซแฮงอีหลีเพิ่นว่าเนาะ พี่น้องเอ้ย โคตรกวนเลยเนาะ คิดเบิ่งพี่น้อง ความชั่ว ความที่แบบว่า สิ่งที่ทุกคนได้ออกมาเว้าวิพากษ์วิจารณ์เนี่ย มันแม่นเรื่องจริงพี่น้องเอ้ยเนาะ แม่นเรื่องจริง 100 เปอร์เซ็นต์ ซึ่งบ่าวน้อยพยายามที่มองข้ามเรื่องนี้เลยเนาะ ทำให้เรื่องราวมันสงบลงหั้นแหละพี่น้องเอ้ยเนาะ แต่มื้อนี้พี่น้อง มื้อนี้ตู้คำจะพา FC ไปเบิ่งไปชมนำกันน่ะ คือความชั่วของลาวอะพี่น้อง บูลลี่ไปบูลลี่กระทั่งเพื่อนเจ้าของ หรือว่าเสี่ยวเจ้าของพี่น้องเอ้ย ตู้คำลงคลิปไปบ่กี่มื้อ ที่ตู้คำว่าเพิ่นน่ะบ่ต่างหยังกันเลยเนาะ กับบอยเขมรพี่น้อง และแล้วมื้อนี้ก็ได้เห็นเพิ่นออกมาบูลลี่ให้เสี่ยวเจ้าของ หรือว่าให้เพื่อนตัวเองเนาะ และพี่น้อง เสียงหัวเราะ แม่นความ FC อีหลีพี่น้องเอ้ย แม่นความ FC อีหลีเนาะ FC ว่าเกลียดเสียงหัวเราะบักบอย แล้วก็เกลียดเสียงหัวเราะบักน้อยปากเซ เพิ่นว่าเนาะพี่น้องเนาะ ตู้คำก็สลับชื่อกันได้สองคนนี่เนาะ เกลียดเสียงหัวเราะเพิ่นแฮงว่าซั่นเนาะพี่น้อง ตู้คำก็ แต่ว่าตู้คำก็บ่ได้เคยเบิ่งแบบว่า ตอนเพิ่นหัวเราะ ตอนเพิ่นเย้ยอีกคน บูลลี่อีกคนหั้นนะ แต่ว่าคลิปเนี่ยเมื่อ 3-4 ชั่วโมงที่ลงเมื่อกี้นะพี่น้องนะ บูลลี่เพื่อนเจ้าของ เสี่ยวเจ้าของ แล้วก็หัวเราะแบบ เนี่ยพี่น้อง แบบว่า โอ้ย จักสิว่าแนวใดเนาะพี่น้องเนาะ ความกวนของลาวอะนะ ตู้คำเฮ็ดบ่เป็นพี่น้องเอ้ยเนาะ ส่ำว่าเอิ้นหมูเอิ้นหมามากินข้าว เอ๊ะ เอ๊ะ นะ เอ๊ะ เอ๊ะ นะพี่น้องเนาะ เอาคิด แล้วก็เบิ่งพิจารณาพี่น้อง เบิ่งสายตา เบิ่ง ความผิดปกติของบ่าวน้อยปากเซเนาะ ทำเป็นออกมาบูลลี่เพื่อน บูลลี่เสี่ยวเจ้าของ เพื่อกลบเกลื่อนความผิด เพื่ออยากให้เรื่องที่เป็นกระแสอยู่เนี่ย หมดไปเนาะ และทำเป็นไม่รู้ไม่ชี้ไม่เห็นอะไรเลยเนาะ กับสิ่งที่เกิดขึ้น แต่ลาวตั๋วใจเจ้าของบ่ได้ดอก และหน้าตาลาว สายตาลาวเนี่ย มันบ่งบอกถึงว่าลาวเนี่ยกำลังอยู่ในความคิด อยู่ในความคิดหลาย อยู่ในความหมองเศร้าเนาะ กระทำให้คนเฮาสีเปลี่ยน มันคนมีความคิดน่ะเนาะ นอนบ่หลับ กินบ่แซ่บก็ห่วยเนาะพี่น้อง นี่แหละ เพราะว่าเฮาก็ได้เบิ่งเพิ่นน่ะ เพิ่นเว้าได้อยู่ ไอ้บูลลี่เพื่อนน่ะก็หัวเราะนะพี่น้องเอ้ยเนาะ แต่ว่าลึกๆ แล้วน่ะ เจ้าน่ะพอแฮงแล้วบ่าวน้อยเอ้ยเนาะ บางคนก็ว่า "ตุ๊กคำ ไม่ต้องไปให้ค่าคนนี้" เนาะพี่น้อง ตุ๊กคำกะบ่ได้ให้ค่าเพิ่น และกะบ่ได้เกลียด บ่ได้ชังเพิ่นเด้ เพียงแต่ว่าตุ๊กคำเนี่ย อยากให้บ่าวน้อยปากเซเนี่ย ออกมายอมรับความจริงและขอโทษเอฟซีพี่น้องคนไทยเนาะ และขอโทษหมู่เพื่อนที่ว่าทำลงไปหั้นพี่น้อง และตุ๊กคำก็อยากฮู้ อยากเห็นเนาะว่ามันเกิดขึ้นได้จั่งใด มันเป็นเรื่องจริงบ่หั้นนะพี่น้องเนาะ มันเป็นเรื่องจริงบ่ หรือว่าจั่งใดหั้นนะ สิ่งที่ว่ามันเกิดขึ้นนี้ เรื่องจริงแบบใดพี่น้อง เรื่องจริงที่ว่าหักหลังเพื่อนและเฮ็ดกับอันเอฟซีแบบนี้หั้นนะพี่น้องเนาะ หลายคนก็ฟันธงเลยว่าแม่นแน่นอน ถ้าบ่แม่นบ่าวน้อยปากเซออกมาตอบโต้ แล้วก็กลับมาไทยแต่โดนแล้ว เพิ่นว่าเนาะ แต่ทั้งนี้ทั้งนั้น มันก็ 50 50 บัดนี้เนาะพี่น้อง เป็นหยังคือว่า 50 50 คือจั่งซี้แหละ ลาวก็บ่ได้มีการหลบหนี หรือว่าการแสดงตัว การชี้แจงหยังต่างๆ บ่มี ลาวก็ปกติของลาว แต่ที่มันผิดปกติจับจุดได้เนี่ย คือตัวนี้พี่น้อง ตัวที่ลาวบ่กล้ามาประเทศไทยเนาะ ลาวบ่กล้าข้ามมาประเทศไทยพี่น้อง นี่แหละตัวที่บ่าวน้อยผิดสังเกตและทำให้เอฟซีหรือว่าทุกคนมองลาวเป็นคนเฮ็ดอีหลีเนาะ และประเด็นที่สองพี่น้อง ประเด็นที่สอง บางคนก็ว่า ก็มีคอมเมนต์เดียวดอกเนาะ ก็บ่ได้โกรธได้ฮ้ายเพิ่นดอกเนาะ ก็ขอขอบคุณเพิ่นด้วยซ้ำที่เข้ามาคอมเมนต์และได้เบิ่งเนาะ เพิ่นว่า "ตุ๊กคำ เลิกเกาะกระแสเรื่องบ่าวน้อยได้แล้วเนาะ นั่งเว้าซื่อๆ บ่ลงทุนอิหยังเลย" เพิ่นว่าเนาะ ป๊าด พี่น้องเอ้ยเนาะ บ่ลงทุนจั่งใดพี่น้อง นี่ไมค์ นี่ก็สากแบต สากไฟ โทรศัพท์ก็สากแบต สากไฟ ซึ่งทำให้ค่าไฟค่าหยังก็ขึ้น เพราะว่าสากเนาะ เฮาก็เลยเสียเงิน และเน็ต เติมเน็ต ลงคลิป โหลดคลิป นั่นก็ต้องเติม เดือนหนึ่งก็หลายร้อยอยู่พี่น้อง นี่แหละคือการลงทุนเนาะ และคำว่าตามกระแส เกาะกระแสเนี่ย มันแน่นอนอยู่แล้วพี่น้อง เฮาบ่ปฏิเสธ ข่าวใดที่มันดังๆ ข่าวใดที่มันมียอดวิว หรือว่าคนเว้าถึงหลายเนี่ย ทุกคนก็ย่อมอยากถ่าย ทุกคนก็ย่อมอยากเว้า เพราะว่าการเฮ็ดยูทูบเนี่ย หรือว่าเพจเนี่ยต่างๆ เนี่ย มันก็ต้องมีคอนเทนต์และมีตามกระแส แม่นบ่ เพราะว่าเฮาเนี่ยถ่ายลงไปเพื่อยอดวิวเด้พี่น้อง นี่ตุ๊กคำเว้าความจริงเนาะ ที่ลาวเว้าก็บ่ผิดดอกพี่น้อง แต่ว่ามันก็บ่มีแต่ตุ๊กคำเด้ที่ออกมาเนาะ หลายๆ คนก็ออกมาพี่น้อง และหลายๆ คนก็อยากให้เรื่องนี้มันกระจ่างแจ้ง และอยากให้เรื่องนี้เป็นอุทาหรณ์ และก็เป็นเรื่องไว้เตือนสติเตือนจิตใจคนเนาะ ผู้ที่โลภมากร่างหาย ผู้ที่หลงในกิเลสการฉ้อโกงเนาะ นี่แหละ ก็ประมาณนี้แหละ ก็บ่ได้หวังอิหยังมากมายดอกเนาะ เรื่องส่วนตัวก็บ่ได้มีความผิด ฮ้ายเถียงกันดอก บ่าวน้อยปากเซก็ได้เนาะ เพียงแต่ว่าที่มันรับบ่ได้เนี่ย บ่าวน้อยปากเซเนี่ยไปเฮ็ดได้จั่งใดเนาะ กับผู้หญิงตัวน้อยๆนี่ ก็คือน้องเดีย อยู่กับแม่น่ะเนาะ ซึ่งมันทำให้เห็นว่าจิตใจของลาวเนี่ย มันบ่มีความเป็นมนุษย์นำกันแล้ว เพราะว่าแม้กระทั่งผู้หญิงตัวน้อยๆนี่ บ่ฮู้อีโหน่อีเหน่หยัง และอยากทำยูทูบเพื่อหารายได้มาจุนเจือครอบครัวเนาะ ก็อยู่กับแม่ แต่กลับถูกหลอกถูกต้ม แทนที่สิสงสารลาว สนับสนุนลาว ให้ลาวมีดูแม่ เลี้ยงแม่เนาะ แต่บ่าวน้อยปากเซกลับกลายมาเป็นคนหลอกและตั๋วลาว ตั๋วทางน้องเดียนะพี่น้องเอ้ยเนาะ นี่แหละ ตู้คำเลยว่า โอ้ และหลายๆคนเนี่ยก็จึงออกมา รวมถึงตัวตู้คำนำพี่น้องเอ้ยเนาะ เพราะว่าเห็นตู้คำก็ติดตามน้องเดียแล้ว ได้เบิ่งการที่ว่าเพิ่นได้เว้าได้คุยหั้นแหละพี่น้องเอ้ยเนาะ เพราะว่ามันเฮ็ด โอ้ย พี่น้องเอ้ยเนาะ ตู้คำบ่จักแนวว่า มันแบบว่าอยากได้ เข้าใจคำว่าอยากได้เงินเนาะ แต่ถ้าว่าบ่าวน้อยปากเซลาวเฮ็ดปกติคือเก่าตั้งแต่แรกๆ คือเอฟซีไทย พี่น้องฝั่งไทยเฮาให้ความเชื่อใจและมั่นใจสนับสนุนเพิ่นเนี่ย มันก็คือสิบ่แบบนี้ และตอนแรกๆ ที่ทั้งทีมงานบ่าวโม่บ่าวต้นเพิ่นได้เดินเรื่อง เจ้าต้องออกมาแต่แรกๆแล้วเนาะ ถ้าออกมาตอนนี้ก็ถือว่าบ่ทันแล้วพี่น้องเอ้ยเนาะ เอา โอเคพี่น้อง ประมาณนี้ เดี๋ยวจะพาเอฟซีของตู้คำเนี่ย ไปเบิ่งไปชมความกวนของลาว ความลาวชั่วแฮงบูลลี่หมู่เจ้าของเนาะ ว่าได้เมียเฒ่าซั่นจั่งซี้พี่น้อง จั่งพ้อเนาะพี่น้องเนาะ เพิ่นน่ะจนว่าคือว่าได้เมียใหม่นั่นแหละพี่น้องเอ้ยเนาะ ก่อนไปเบิ่งเนาะ ไปชมกัน ฝากกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้ตู้คำแหน่เด้อเนาะ เพื่อเป็นกำลังใจให้ตู้คำเฮ็ดคลิปต่อๆไปพี่น้องเอ้ยเนาะ เอา คลิปนี้สิเป็นจั่งใด ไปเบิ่งความกวนของลาวเนาะ พี่น้อง ลุย ก็ไม่ได้เอาแบบผู้หญิงรุ่นแม่มาเป็นเมีย หน้าตากูไม่ดีหรอก ดูโสโครกด้วยซ้ำอ่ะ แต่กูก็เลือกนะ จริงเหรอบอย ที่บอยบอกไม่เอารุ่นแม่เป็นเมียน่ะ หน้าตาแบบบอยต้องเอาแต่เด็กเท่านั้น คนรุ่นแม่ คนแก่ๆเนี่ย บอยไม่มีทางเอา จริงเหรอ แล้วเนี่ยอะไรอ่ะ เนี่ยอะไรอ่ะบอย ไม่ใช่รุ่นแม่เหรอ รุ่นพี่แม่ใช่ไหม แหม โกหกเกือบจะเนียนแล้วนะบอยเนาะ แต่รูปนี้อ่ะ มันหลุดออกมาได้ไงน่ะ บอยเกือบจะโกหกคนไทยทั้งประเทศได้แล้วนะ ว่าบอยเนี่ยได้เมียอายุ 12 13 14 15 นะ เกือบจะหลอกคนไทยได้แล้วนะ แต่รูปมันฟ้อง มันฟ้อง บอยคงลืมเหรอ เมื่อก่อนน่ะ ที่บอยออกมาขี้โม้โอ้อวดน่ะ ถ่ายเมียออกมาอวดคนไทยอ่ะ ถ่ายเมียออกมาโชว์คนไทยอ่ะ บอยลืมเหรอ เนี่ย รุ่นอะไรเนี่ย ไม่ใช่รุ่นแม่ใช่ไหมบอย แต่เป็นรุ่นเก่าที่เขาไม่ใช้ใช่ไหม เดี๋ยวนี้อะ เราไม่ออกมาตอบโต้บอยเนี่ย บอยเนี่ยขี้โม้ไปใหญ่เลยนะ เมื่อก่อนเนี่ย เจอเราดัก เจอเราออกมาตอบโต้เนี่ย บอยก็ไม่กล้าพูดสักเท่าไหร่เนาะ แต่เดี๋ยวนี้อ่ะ พอเราไม่ออกมาตอบโต้น่ะ อวดว่าได้เมียเด็ก ทุกคนนะ ไอ้บอยมันบอกว่าหน้าตามันเนี่ยไม่ดีก็จริงนะ ขี้เหร่ก็จริง แต่มันจะไม่เอาเมียรุ่นแม่ นะครับ มันจะเอาเมียเด็กนะ มันจะเอาเมียเด็ก จะเอาเมียสาวๆ หุ่นดี หุ่นเซ็กซี่นะครับ คนแก่ คนชราเนี่ย รุ่นแม่เนี่ย มันไม่เอานะ เห็นหน้าตามันขี้เหร่แบบนี้นะครับ มันบอกว่ามันไม่เอารุ่นแม่เป็นเมียนะ ทุกคนคิดเห็นยังไงอ่ะ เนี่ย ทุกคนคิดว่าเป็นรุ่นอะไรอ่ะ รุ่นแม่หรือรุ่นแก่ คอมเมนต์มาสิ คงลืมเหรอบอยฮะ ลืมเหรอ เมื่อก่อนน่ะ เคยเอารูปเมียลงมาโชว์คนไทยน่ะ เคยเอารูปเมียออกมาอวดคนไทยน่ะ ลืมแล้วเหรอ วันนี้ก็เลยมาอวดคนไทยว่ามีเมียเด็ก ขอโทษนะบอยนะ ประวัติมันยังมีอ่ะ เต็มติ๊กต็อกบอยน่ะ มีแต่รูปเมียบอยเมื่อก่อนนะ ไม่มีอะไรถ่ายก็ถ่ายแต่เมียนะ แต่พอมีกระแส พอมีคนดูเยอะนะ พยายามพูดว่ามีเมียเด็ก โอเคทุกคน เดี๋ยวไปดูคลิปไอ้บอยนะครับนะ มันบอกว่าหน้าตามันเนี่ยขี้เหร่โสโครกนะครับนะ ขี้เหร่ไม่หล่อนะ แต่มันจะไม่เอาเมียรุ่นแม่นะครับ เดี๋ยวไปดูคลิปมันนะครับ ทุกคนว่าเมียของไอ้บอยเนี่ยเป็นรุ่นอะไร เป็นเด็กวัย 18 หรือว่าเป็นรุ่นแม่ หรือว่าเป็นรุ่นแก่ หรือว่าเป็นรุ่นพี่ของแม่เมียนะ ไปดูกันทุกคน รับชมพร้อมกันครับ รับชมครับทุกคน มึงบอกว่ากูเนี่ยกุ๊ยนะ ไม่มีใครกล้าที่จะมานั่งใกล้นะ ไม่อาบน้ำบ้าง อะไรบ้างนะ คือกูจะบอกมึงอย่างนี้นะ ถึงหน้าตากูจะเป็นอย่างนี้นะ แต่กูก็ไม่ได้เอาแบบผู้หญิงรุ่นแม่มาเป็นเมียนะ เออ หน้าตากูไม่ดีหรอก ดูโสโครกด้วยซ้ำอ่ะ แต่กูก็เลือกนะ หน้าแบบเนี้ย หน้าที่มึงเห็นเนี่ย ก่อนที่จะเอาเมียเนี่ย กูเลือกนะ กูไม่ได้เอารุ่นแม่มาทำเมียเหมือนมึงนะ เออ เรื่องแบบเนี้ย กูก็ไม่อยากไปอะไรนะ แต่บางทีก็ฟังแล้วมันยังไงวะ มันเกินไปเปล่าวะ ก่อนที่มึงจะไปบูลลี่ใครอ่ะ มึงช่วยแบบหันรอบตัวก่อนนะว่า ตัวเองเนี่ยดียังนะ ขี้คุกไม่ใช่เหรอมึงอ่ะ ฮะ มึงมีอะไรดีกว่ากูเหรอ ฮะ โอ้โห หน้าตาอย่างกูนี่แหละนะ เออ แต่กูมีปัญญาหาเมียที่สวยกว่ามึงแล้วกันนะ แล้วก็ไม่ได้เมียแก่เหมือนมึงแล้วกันนะ ไอ้หน้าตาอย่างนี้นะ เออ ครับพี่บอย ครับเพื่อน เชื่อแล้วล่ะ บอยน่ะมีสิทธิ์เลือกเนาะ เนาะ มีสิทธิ์เลือกหรือไม่มีให้เลือกอะบอยนะ ที่เมียบอยออกมาโชว์น่ะ ที่เมียบอยออกมาอวดน่ะ แน่ใจนะว่าไม่ใช่รุ่นแม่นะบอยนะ ถ้างั้นบอยบอกมาสิ คนที่เอามาอวดน่ะ คนที่เอามาโชว์น่ะ บอกอายุมาหน่อยสิ เกิดวันที่เท่าไหร่อ่ะ พ.ศ. อะไรน่ะ บอกมาสิ เกิด 49 39 หรือว่า 29 หรือว่า 09 อ่ะบอย บอกมาสิ พ.ศ. อะไรน่ะ แหม พอเราไม่เห็นหลักฐาน พอเราไม่มีหลักฐานเนี่ย ก็ออกมาขี้โม้ว่ามีเมียอายุ 18 อ่ะ ทุกคนดูสิ เนี่ย คนรุ่นนี้เนี่ย 18 ไหมอ่ะ 18 หรือว่า 88 ไม่ 88 ก็น่าจะ 68 หรือ 58 อ่ะนะบอยเนาะ หรือว่า 48 อ่ะบอย บอกมาหน่อยสิ เมียของเพื่อนบอยเนี่ย เกิดเมื่อไหร่ เป็นจั่งใดพี่น้อง หลังจากที่ว่าได้เบิ่งได้ชมตัดภาพมาพี่น้อง พิ่นว่าได้ เพิ่นหัวพี่น้อง แต่ลาวบ่ได้เฮ็ดหัวซี่เด้ ระเบิดอยู่ซี่แหละพี่น้อง เออ ระเบิดตายเหลือกเราซี่แหละ ตู้คำเบิ่งเลย ตู้คำหัวพี่น้อง อย่าหัวลาวเนาะ บ่น่าเชื่อว่าสิเป็นคนแนวนี้อะนะ เออ บ่น่าเชื่อว่าสิเป็นคนแบบมีนิสัยคดโกง หักหลังเพื่อนฝูงหั้นนะพี่น้อง บ่ได้คิดว่า ลาวก็เนาะพี่น้อง มองไปมุมหนึ่งก็กวนๆ มองไปมุมหนึ่งก็ตลก มองไปมุมหนึ่งนี่ก็คือว่าหั้นแหละพี่น้อง คนเฮามันมีทั้งสี นี่แหละคนเฮาพี่น้อง เฮาเลือกเกิดเนี่ยบ่ได้เนาะ แต่เฮาเลือกที่สิเป็นได้เนาะ ทางบ่าวน้อยปากเซลาวเลือกแล้วพี่น้อง ว่าลาวสิเป็นแนวใดเนาะ เอฟซีว่าจั่งใดพี่น้อง หึ ลาวหัวเราะแบบ โอ้ย พี่น้องเอ้ยเนาะ บูลลี่เพื่อนเจ้าของเบิ่งติล่ะ เออ ทั้งๆที่เจ้าของก็อันเดียวกันเนาะ เออ กับบอยเขมรฮะ อยากจะพูด ทำสวนยางกะ 4 เฮกตาร์ เออ หลายไร่ ราคายางกะสูง ต้นยางกะแพง แต่บ่มีปุ๋ย บ่มีเงินซื้อปุ๋ยว่าซั่นพี่น้อง อันนี้ก็งึดคือกัน แถมยังวอนเอฟซีฝั่งไทย วอนญาติพี่น้องเฮาฝั่งไทยเนี่ย ให้ไปสนับสนุนเพื่อซื้อปุ๋ยให้เพิ่นใส่อันมันพี่น้องเอ้ยเนาะ โอ้ย อยากหัวบ่น้อยเด้อพี่น้องเอ้ยเนาะ ติดตามเบิ่ง ติดตามเบิ่งพี่น้อง ว่าเรื่องราวมันจะเป็นจั่งใดเนาะ บ่น้อยจะติดคุก หรือสิจั่งใดก็ติดตามไปเรื่อยๆ พี่น้องเอ้ยเนาะ สำหรับคลิปนี้ตู้คำก็สิได้ขอตัวจบอำลาพรากจากพ่อแม่พี่น้องไปเนาะ เอา ก่อนอื่นก่อนไปก็ขอขอบคุณขอบคุณที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์ให้เนาะ และกดเบิ่งโฆษณาบ่ข้ามโฆษณาให้ตู้คำ ขอบคุณขอบคุณหลายๆ พี่น้องเอ้ยเนาะ สำหรับคลิปนี้ตู้คำก็สิได้ขอตัวอำลาพรากจากพ่อแม่พี่น้องไป ก็คือสิได้กล่าวคำว่า สบายดีและสวัสดีครับ